สวัสดีจ้า สวัสดีจ้า มื้อนี้อากาศหนาวๆ นะคะ ที่กรีซกะมีหิมะตกนะคะ มื้อนี้อ้อมก็เลยจัดลาบงัวนะคะ กับจุเนื้องัวนะคะ แล้วก็สิมีน้ำจิ้มนำนะ ใส่ดีนำนะคะ น้ำจิ้มจุเนี่ยนะ ส่วนลาบเฮาก็มีนะคะ ก็มีเลดี้ตีนกาบนะคะ มีชีหอม เอ้ย ไม่ใช่ อันนี้ชีหอม อันนี้ชีลาวนะคะ แล้วก็สลัดนะคะ บ่ต้องกินหลายปานใดดอกผักนะ มันสิอิ่มนะคะ แล้วก็มื้อนี้อ้อมบ่ได้มีข้าวเหนียวมานำเนาะค่ะเนาะ เพราะว่าลืมม่าข้าวนะคะ ก็เลยบ่ได้มีข้าวเหนียว อันนี้ก็เสียงรถเพิ่นมาเกตหิมะจ้า ขอโทษขออภัยเด้อ มาถืกยามดีๆ ตัวยามเฮาอัดคลิปยามใด ยามเฮาอัดคลิปยามใดเดี๋ยวก็มีเสียงรบกวนมาเนาะค่ะเนาะ ตั้งแต่กี้เฮาบ่อัดก็บ่ได้มีหยังเนาะค่ะ อ้อมอุตส่าห์มาอัดช่วงที่คนเขาสิหลับสินอนกันแล้วเด้นี่ค่ะ ช่วงประมาณบ่าย 2 บ่าย 3 ของอันประเทศกรีซนะ เขาก็สิหยุดการทำงานกัน บ่มีเสียงดังเนาะ ก็ยังมีเสียงมาแทรกมาซ้อน ก็บ่เป็นหยังเนาะค่ะเนาะ คือแบบว่าเพิ่นสะดวกยามใดเพิ่นก็สิมาเฮ็ดของเพิ่นยามนั้นล่ะ คือเฮาก็คิดว่าเฮาจัดเวลาถูกต้องแล้วก็ยังผิดพลาดอยู่ก็เนาะ ขอโทษขออภัย อันนี้น้ำจิ้มแจ่วนะคะ น้ำจิ้มแจ่ว แจ่วขมนะคะ แจ่วขม อุ้ย เหี่ยซะบ่เนี่ยนะคะ แจ่วขม แจ่วขมนะคะ บ่อยากจับแฮง อันนี้เป็นหิมะนะคะ อันนี้เป็นหิมะนะจ๊ะ เอาเนื้อมาเรียงไว้เทิงหิมะเลย สดๆ อ่ะ ชิม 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 ขม แซ่บ เดี๋ยวอ้อมคนนิดนึงก่อน เพราะว่าส่งไว้โดนหลาย ข้าวเบือเกาะกันนะ โอเคแล้ว อันนี้ก็ลาบนะคะ เฮามาชิมลาบกันบัดนี้ เอาผักคุยนะคะ รอบนี้สิกินเฉพาะเนื้ออย่างเดียว บ่มีข้าวนะคะเนาะ คุย อย่าตกเด้อ นี่ค่ะ มากินนำกันเด้อจ้าเด้อนะคะ ผ้าเช็ดหน้าสีขาวปิวแหว่งๆ อยู่นะคะ ขอโทษขออภัย นี่ค่ะ มา หอมข้าวคั่ว มองเห็นบ่จ้ะนี่ ถ้าบ่เห็นอ้อมขยับมาทางข้าง ไคกว่าเก่าอยู่เด้เนาะจ้ะ แนมเห็นกว่าเก่าอยู่ ผักชีลาว ผักชีลาวกรีกนะคะ สดขนาด สดตลอดเวลา เพราะว่าอากาศเย็นนะคะ มาค่ะ กะสิแนมกะสิแบบว่าบ่ค่อยแจ้งปานใดเนาะ เพราะว่าอ้อมย้อนแสง ลมมาเย็นๆ แซ่บค่ะ แซ่บ มาเด้อ มาเด้อ คุยคำใหญ่ๆ เลยค่ะ มากินนำกันจ้า สุดยอด มาเด้อจ้ะทุกคนเด้อ หลายอยู่เด้อจ้ะนี่ ผักบังซื่อๆเด้อจ้ะนี่ ลาบเนี่ย ลาบงัวนี่หลายอยู่เด้อจ้ะ ใบข่า ผักอยู่ระเบียงที่อ้อมเก็บมาหลบหิมะนะ บ่มีข้าวเหนียว มื้อนี้อ้อมหุงข้าวเจ้านะ แต่ว่ามันบ่เข้ากันนะคะ ก็เลยบ่เอามากินกับ พุ้ย มีกระเพาะวัวนำนะคะนี่ ในนี่ อุ้ย อ้อมหนาวเด้อบาดนี้ ลมมานะคะ ลมมา หนาวแฮงๆ จ้ะ มือเย็นมาละ ทั้งแซ่บทั้งหนาว ตักซดมึงก่อนนะ มาเด้อค่ะเด้อ มา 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 ผักช่วงหน้าหนาวนี่หายากจ้ะ สิซดเอาเลยบาดนี้ ซดน้ำขมๆ ใส่บีเทียมนะคะ ใส่บีเทียมก็เลยขมๆ นะ นี่ค่ะ มาซดนำกันจ้า ขมสุดยอด หนาว ว้าย ลมมาแฮงหนาวจ้ะ ตอนนี้อากาศอยู่ที่ -4 นะคะ ติด -4 นะคะ ตอนนี้ หนาว ผักคือสิหมดป่าอ้อมเนาะ บัดนี้สิได้ไปเอาผักมาใหม่เด้อจ้ะเนี่ย ผักก็แซ่บ ตักสดเลยจ้ะเนี่ย จิ้มทีละชิ้นทีละชิ้นบ่คัก ตักสดเลยค่ะเนี่ย หนาว แสงอาจจะบ่พอเด้อค่ะเด้อ เดี๋ยวอ้อมขอตัวไปเอาผักมาแป๊บหนึ่งเด้อค่ะเด้อ ผักซี่หมดจ้ะ ได้ผักมาแล้วจ้า ได้ผักมาแล้ว เดี๋ยววางก่อน วางผักก่อนจ้ะ ผักชี ผักชีหอม กองๆ ไว้นี่ล่ะจ้ะ หนาวเด้ อากาศเย็นๆ เด้จ้ะนี่ ใส่ล่ะ แนมบ่เห็นผักบาดนี่ แนมบ่เห็นอันลาบงัวบาดนี่ ผักบัง มาค่ะ คุย คุย กินต่อ เดี๋ยวเนื้ออ้อมสิกลายเป็นเนื้อแช่แข็งอยู่ อากาศเย็น ขม แซ่บ นั่นบ่เห็นนะคะ หลายอีหลีจ้ะเนี่ย แซ่บ ถ้าลุ้นเด้อจ้าเด้อว่า อ้อมสิกินหมดบ่ ลาบกับจุ แซ่บหลาย ใกล้หมดแล้วจ้า ใกล้หมดแล้วจ้า สิกินหมดบ่ โอ้ย หนาวก็หนาว แซ่บก็แซ่บ หนาวก็หนาว สรุปแล้ว คือสิกินบ่หมดดอกจ้า บ่แม่นว่ามันหลายแล้วกินบ่หมด บ่แม่นว่าอิ่มแฮงแล้วกินบ่หมด อ้อมหนาวแฮงจ้า สั่นงึกๆๆๆแล้ว มือเฮานี่เย็นหมดแล้วจ้านี่ มือจนแดงนะเนี่ย มืออ้อมแดงเลย อากาศ -4 นะคะ ติด -4 นะคะ อ้อมบ่ไหวแล้วค่ะ ตอนแรกว่าจะชิมอันนี้นำนะ จะกินหิมะ น้ำหวานนำ บ่ไหวแล้วค่ะ ขอโทษขออภัย หนาวแฮง เย็นแฮง สั่นงึกๆแล้วค่ะ เดี๋ยวสิบ่สบายเนาะนะ กะซั้นอ้อมขอตัวลาไปก่อนเด้อค่ะเด้อ ขอบคุณหลายๆค่ะ ขอบคุณทุกๆคนนะ ขอบคุณทุกกำลังแรงใจ ขอบคุณทุกคอมเมนต์คือเก่าเนาะค่ะเนาะ พบพ้อกันคลิปหน้า คลิปต่อๆไปเด้อจ้าเด้อ หนาวแฮง ขอโทษขออภัย เดี๋ยวเฮาจั่งมากินกันใหม่เนาะ มื้อรุ่นยังกินในเฮือนเฮาเนาะ อยู่นี่นอกบ้านนี่หนาวแฮงค่ะ บ่ไหว บ่ไหว ไปแล้วเด้อค่ะเด้อ ไปแล้วเด้อค่ะ สวัสดีจ้า บ๊ายบาย หนาว เฮ้ย หนาวคัก